안녕하세요. 금호동에 살고 있는 약수왕 김정희입니다. 반갑습니다. 네. 선생님, 제가 네. 선생님하고 이렇게 램보를 오래 찍었잖아요. 네네네네. 그때도 가장 좀 영상이 좀 잘 된 게 궁합이었어요, 사실. 내가 궁합은 좀 볼 줄 알지. 그러니까요. 그래서 제가 그런 거가 있기 때문에 제가 네. 궁합을 한번 가져왔어요. 내가 궁합은 진짜 맞아요. 잘 깨트려봐. 선생님 궁합이 뭔가 인기가 뭔가 선원숙 씨도 그랬고 강동건 고소영도 네. 그랬고 뭔가 좀 그래서 그렇지. 궁합을 한번 더 가져와 봤어요. 그래서 한번 봐주세요. 네. 여자 사주가 더 높네. 아, 그래요? 높다는 게 선생님 뭐예요? 더 이제 직성이 강하지. 사주가 우리가 직성이 강하다. 사주가 높다. 이하면 여자의 기운이 더 강한 거지, 그치? 이 여자의 기운이 강하면 남자는 약간 꺾이게 돼 있어. 그리고 여자는 더 오히려 더 상승하게 돼 있고 또 여자가 또 강하면 높은 사주잖아, 그지? 네네네. 그러면 남자한테 절대로 지는 승리가 안 돼. 그렇구나. 그렇기 때문에 남자한테 매여 산다, 남자한테 끌려간다, 뭐 이런 거는 될 수가 없는 거지. 그렇기 때문에 여자가 오히려 더 강한 기운을 갖고 있으니까, 여자가 더 저거 하지. 네. 아유, 근데 남자가 너무 여리다. 마음이 너무 여려. 열이다. 오, 그러면은 열이면은 뭔가 여자가 보호해주는 건가요? 그렇지. 오. 남자가 마음이 여린 사람이기 때문에, 네네네. 남자가 마음이 여리면 주대가 좀 약하잖아, 그치? 그럴 수도 주대가 있죠. 약하잖아. 요랬다가 저랬다가 이 말 하면은 그런가? 또 이 말 하면 저런가? 이렇게 되잖아. 이 남자가 좀 여린 면을 많이 갖고 있지. 그리고 잘 삐지고 잘 삐지는 승리다 이제 보면 되지. 그러니까 여자는 좀 강직한 면을 좀 가지고 있고 성격이. 네네네. 그러면 이 남자가 처음에는 와일드하게 다가와도 네네네. 시간이 지나면 여자가 오히려 더 강한 면을 가지고 가는 것이고 여자가 가자는 대로 끌려가는 거고 이 남자가 좀 이제 여자한테 좀 끌려가는 편이지. 그럼 당연히 주도권도 여자가 거짐 잡는다고 봐야지. 근데 또 남자의 동물들은 있잖아. 네. 또 곧 죽어도 남자라는 승리가 있기 때문에 네. 죽으려고 하진 않아. 아, 진짜요? 좀 꼴값을 떨라고 하는 거 있지. 그냥 쌍코피 몇 번 터져야지, 그지? 그래야 이제 또 성진머리가 딱 꺾이는 거지, 그지? 그 둘이 지금 부부예요. 부부인데 아직도 좀 사랑하는 감정이 서로 있어요. 누가 좀 더 커요? 남자가 크지. 남자가 크지. 내가 그잖아. 이 남자라는 그 하나 때문에 꼴값을 좀 떨어. 왔다리 갔다리 하면서 막 네. 남자가 뭐 이랬다 저랬다 트집도 잡고 네. 뭐 이제 하는데 네. 실질적으로 남자가 여자한테 많이 얽매여 있지. 얽매여 있다. 얽매여 있지. 그래서 오히려 남자가 여자한테 좀 이렇게 칭얼칭얼 대는 편이지. 선생님 보시기엔 잘 어울리세요? 어울려. 궁합적으로 몇 프로 정도예요? 이 정도? 근데 궁합은 둘이가 매치가 돼. 남자가 기운이 약할 때는 여자가 좋고 네네. 여자가 기운이 약할 때 남자가 좋잖아, 그치? 네네네. 그렇기 때문에 서로가 지금 조화가 잘 되고 있잖아, 그치? 그렇기 때문에 궁합이 잘 맞다 이제 보면 되고, 그리고 또 둘이는 티격거리잖아. 네네네. 막 티격거리면서 싸우기도 하고 다투기도 하고 또 어떨 때는 보면 또 왼수 걷기도 하고 막 이러는데, 근데 실질적으로 놓고 보면 둘이는 끊어질 수 없는 관계다 이제 보면 되는 거야. 그 정도로 끈끈한 그 관계인 거예요? 그렇지. 또 돌아서고 나면 이만한 남자 없다, 돌아서고 나면 이만한 여자가 없다 이제 해서 둘이는 싸워. 토닥토닥거리고 말 한마디에 토닥거리고 말 한마디에 앉으려고 하는 것도 있고 네. 막 하는 데 있잖아. 근데 둘이가 또 이렇게 어떨 때는 뭐 이렇게 의논을 하거나 뭘 이렇게 하면 또 둘이가 또 매치가 또 잘 맞아 떨어져. 일적인 면은 좀 어때요, 두 분? 각각? 각각 다 괜찮은데?
누가 좀 더 좋아요? 일적인 면? 일적인 부분은 여자가 좀 더 좋은 걸로 보이는데. 올해 기운도 원래 기운도 그렇고 내년 기운도 그렇고 여자가 좀 더 괜찮다 이제 보면 되고 남자가 예전에는 좀 기운이 많이 좋았나 봐. 네네네. 남자가 기운이 많이 좋아갖고 남자가 예전에는 좀 잘 나갔나 봐. 잘 나가는 게 보이고 막 어깨에 힘들어가는 것도 보이고 한데 근데 남자가 지금은 약간의 기운이 조금 꺾여 있는 걸로 보이거든. 그렇기 때문에 기운이 꺾여 있는데 근데 예전에 이제 좀 잘 나갔던 그 시절이 있잖아, 그치? 그렇기 때문에 이 사람이 절대로 기가 죽는 승리가 안 돼. 오, 그렇구나. 선생님 보시기엔 두 분 갈등은 좀 없어요? 아, 갈등이 있다니까. 둘이 엄청 싸워제낀다니까. 그러니까 그거를 이제 속 안에 더 갈등이나 뭔가 진짜 너랑 이렇게 할 거야 그런 갈등은 좀 없어요? 아, 그렇지는 않고. 막 헤어진다, 이별한다. 네네네. 그 지경까지 가도 또 둘이가 살아. 아 진짜요? 그 지경까지 가도 또 둘이가 사는 게 보이니까. 누구 때문에 그렇게 좀 사는 거예요? 남자가 그렇다니까. 남자가 약간- 남자가 까탈스럽다니까. 남자가 까탈스러워. 여자가 좀 네. 스트레스가 많아. 아 왜요? 그 남자 때문에? 남자 때문에. 아이고. 그 성격을 맞추는 게 진짜 힘들다니까, 이 남자가. 그러면은 선생님이 지금 말씀하시는 것만 봐도 여자는 되게 괜찮은 사람이에요? 여자는 마음도 넓은 면도 있고, 네. 그리고 여자가 남자를 많이 맞춰줬거든. 많이 맞춰줬단 말이야. 네네네. 남자를 많이 맞춰줬다가 네네. 이제는 좀 지치다 보니까 네네네. 이제 좀 자기도 고집을 좀 부리다 보니까 예전에는 잘 맞춰줬는데 왜 지금은 왜 이래 뭐 이렇게 되는 거지, 그치? 근데 둘이가 뭐 이렇게 사랑 싸움은 끊임없이 하네. 그것도 사랑 싸움이지. 뭐. 아 그쵸. 뭐 어떻게 좋게만 지냅니까 사실. 그러니까 사랑 싸움이야, 사랑 싸움. 금전적인 면은 좀 괜찮아요 이분들? 금전적인 거는 금전적인 거는 괜찮은데 지금 둘이가 일을 하고 있잖아, 그치? 근데 맞아요. 개인적인 사업을 좀 뭔가 시작을 좀 해보려고 하나? 뭔가 뭔가 하여튼 개인적으로 뭔가 투자를 하려고 좀 계획을 좀 잡는 게 보여. 잘 돼요? 계획을 잡는 것이지 아직은 시작은 안 했으니까. 이제 기초 단계다? 계획은 좀 잡는 걸로 보이거든. 근데 아직 문서는 잡는 거는 보이진 않고 네네네. 뭐를 이래 해볼까 저래 해볼까 궁리는 하고 있다 이제 하는데 내년수에 이제 가서는 금전적으로 뭔가 투자를 좀 할 것이다 이제 보면 되지. 알겠습니다. 이분들 누군지 알려드릴게요. 이분들은 선생님도 아실 거예요. 이 연예인 몰라도 이분들은 아실 거예요. 여자는 김태희 씨고 남자는 B예요. 정지훈 씨. B. 네. 의외로 까다시는. 그러니까 의외로 근데 TV에서 뭐 모습이 보면은 좀 철저한 게 있어요. 이분 자기 관리부터 해가지고 엄청 철저한 사람이에요. 근데 사실 어떤 관계인지는 TV에는 보여지는 모습이 없어요. 그래서 여쭤봤어요 선생님한테. B였구나. 네, 그래서 뭔가 어떤 관계인지 그래서 여쭤본 거예요. 그렇게 여자는 털털해 보인다니까. 그 여자가 남자를 많이 맞춰줬어. 그렇구나. 많이 맞춰줬다니까. 네네네네. 맞춰주고 위해주고 네네네. 뭐 챙겨주고 그랬는데 근데 남자가 내 투덜투덜거리고 칭얼대고 꼭 애기 같아. 애기 같이 막 이렇게 하니까 네네네. 여자가 조금 이제 좀 이제 애를 좀 멀리하듯이 좀 이렇게 하는 게 보이고. 근데 투덜투덜거리고 뭐 트집 잡고 뭐 둘이가 뭐 탁 싸우고 뭐 이렇게 한다지만 네네. 이혼이라는 그 단어가 없어. 잘 살 수 있다. 단어가 없어. 그래도 이만한 남자 없고 이만한 여자 없다. 이제 둘이가 마음으로 딱 저걸 하고 있으니까. 선생님 전 아까 그 신기한 게 김태희 씨가 올해 드라마를 시작했는데 그게 되게 잘 돼요. 그래서 선생님이 아까 딱 맞추셨잖아요. 올해 딱 그 뭔가 기운이 있다고. 그러면 계속 승승장구를 할 수 있는 거예요? 그렇지. 여자는 계속 지금. 남자는 예전에 핫했지만 맞아요. 기운이 약간 꺾여 있지만 근데 나중에 가서는 또 괜찮아. 근데 지금 여자의 기운이 좀 좋으니까 여자의 기운이 지금 좋을 때는 남자가 약간 꺾이게 돼 있거든. 알겠습니다. 마지막으로 좀 조심해야 될 점이 있을까요? 각각 말씀해 주세요. 남자는 네.
뭐를 하려고 엄청 노력을 많이 하는 편이거든. 네네. 근데 실질적으로 지금은 기운이 약하니까 네네네. 지금은 좀 조용히 있어도 되는데 이 이 사람이 사소하게 사고를 많이 치나 봐. 진짜. 사소하게 사고를 치기 때문에 쓸데없는 돈이 많이 나가. 아까 말씀하신 그 사업일 수도 있겠네요. 그게. 그렇기 때문에 이 사람이 조금만 자제를 했으면은 여자를 도와주고 여자를 좀 이해해주는 것이다. 이제 보면 되는 거고. 네, 여자는요? 여자는 지금 봤을 때는 건강이 몸수가 지금 좀 많이 안 좋은 걸로 보이거든. 어디가 조금 그래서 안 좋을까요? 지금 딱히 병원 신세를 지는 거는 아니지만 지금 건강으로서는 지금 몸수가 좀 뭐라 그래야 되지? 항상 피곤하다 그래야 되나? 몸수가 지금 맑지가 않아. 지금부터 좀 관리가 좀 필요한 거네요. 그러면. 지금 몸이 엄청 피곤해 보여. 막 피로에 막 젖어 있는 사람으로 보이거든. 그렇기 때문에 이 사람은 건강을 좀 많이 챙겼으면 좋겠다. 이제 보면 되고 네. 남자는 될 수 있으면 사고를 좀 안 쳤으면 쓸데없는 돈을 뭐 너무 많이 쓰니까 사고를 좀 면해야 된다. 이제 보면 되고. 선생님 이런 남편 어떤 건가요? 아이 죽여야지. 조져야지. 가만 놨더니. 알겠습니다. 감사합니다.